မြန်မာစကားကောင်းတွေနဲ့တခြားဆိုင်ဝင်စားစရာအစီအစဉ်တွေကိုအခမဲ့ပြသပေးမှာမို့အောင်သီရီအန်တာတိန်းမန့် channel ကို subscribe ပြညာဆွာအမတန်ထက်မြက်တာမြင်ရတော့ဆရာသိပ်အားရကျင်းတယ်ဒါကြောင့်ဆရာအမြဲတမ်းကင်ဆောင်တယ်ဟောဒီကြောက်စီတာကိုယူတော့ကျေးဇူးကြီးလားဆရာတကယ် ဒီလာဘီဒါနီမျိုးဟဲ့မကြောက်တမ်းမယုံနှံယောက်ျားအာဇာနီမန်တို့ပန်းစီသူယူရတိုက်စံပြသည်စွမ်းအားသည်တိုင်းပြည်နဲ့လူမျိုးအကျိုးဆောင်ပါသည်ရန်ရဲကားဝယ်သည်စွန့်လန်းဝင်ကြောက်ယောက်ျားအာဇာနီ Thank you.
မန်ဇာနီရဲ့တွေရဲ့ရဲ့တောက်ခါနီဒါမတိလာပြီဇာနီမျိုးဟိမကြောက်တမ်းမယုံတမ်းယောက်ျားအဇာနီဒီပိုင်းစီတို့ရိုးရာတိုင်စံပြာဒီစွမ်းအားဒီတိုင်ပြည်နဲ့လူမျိုးကျိုးဆောင်ပါမည်ကျန်သေးခါဝဲမည်သွန်သားဝင်ကြယောက်ျားအဇာနီရန်သူသုတ်တင်ပြေရှာမည်မန္တရားဟိဆိုရင်ရှေ့မှဆုံးရက်သည်လာသာဟိရန်သူသုတ်တင်ပြေရှာမည်မန္တရားဟိဆိုရင်ရှေ့မှဆုံးရက်သည်အချော့သောဇလုံးလာတဲ့ကိုစွန့်ဝတ်မည်မွန်မြတ်သောဒိဋ္ဌိနဲ့မွန်မြတ်သောအဋ္ဌိနဲ့လက်ယုံကြည်စွာအနေမှာနှလုံးကြီးဆုံးကြီးရန်သူကာဝေးသွန်သားဝင်ကြယောက်ျားအသာနီသာဟိရန်သူတုတ်တင်ပြေရှာမည်မန္တရားဟိဆိုရင်ရှေ့မှဆုံးရက်သည်လာသာဟိရန်သူတုတ်တင်ပြေရှာမည်မန္တရားဟိဆိုရင်ရှေ့မှဆုံးရက်သည်အလျှော့သောစလုံးလာနဲ့တက်ကိုစွန့်ဝတ်မည်ဘုံမြတ်သောဒိဋ္ဌိနဲ့ဘုံမြတ်သောဒိဋ္ဌိနဲ့လက်ယုံရစွာအနဲ့မှာနှလုံးရင်ဆုံးကြီးရန်သွေးကာဝဲကြီးသွန်သားဝင်ကြယောက်ျားအသာနီရမနာရတိမဲ့ကအခွန်ပန်းတော်များဇာယောက်ဆက်တာပါကြပါခင်ဗျာ။ကောင်းပြီဇော်ပဲကောင်းပြီဇော်ကောင်းပြီဇော်။ဘူဇေနာပုံနေပြီတော်စီကပြည်ပေါ်မင်းတရားကြီးစီကိုကောလီယာပြည်နယ်အခွန်ပန်းတော်များကိုဆက်တော့မနဲ့ပြန်ကြရင်အထောက်တော်များကိုလွှတ်ရဦးမယ်ဝင်နှမတော်ရဲ့။ဆန္ဒပါပါခင်ဗျာ။ပြေကံပြညာကြောင်း။ဒါနဲ့ငဲအခါတို့ရွာအချင်းကြီးရောဘယ်လိုပဲတင်လျှောက်သွားသေးတယ်ကွနှမတို့ရဲ့မနာပါမောင်တော်ငဲအခါတို့ရွာအချင်းကြီးရောပတ်ဝန်းကျင်ရွာများပါယခုတလောတောကြောင်များထကြဆောင်းချနေတယ်လို့ရှောက်တင်သွားကြပါမောင်တော်ဒီလိုသာမှန်ရင်တော့
高丽啊那边一一张大窑，从一样嘛，忙着单位没那么容易。哦，当年的米罗里哦，没有多你的那一位。那那么忙着些，高丽啊当地别个能弄个高度呢，人家说说干呗，可以穿大窑嘛嘛。好，抓家吧，抓家吧，姑娘。阿宝妈今天来，等下给你都让我抓吧。都来了，今天都没。妈来了，这家有妈的。哦，是吧的，阿宝妈吧，抱起来我们喏。见面了，家里的。好，好。走走到了天后边了，何路？爸爸嘞？走路嘛，妈妈妈妈，古道路呢？对，你弄那个喂，快点吧，爸，爸，你让我们。嘿嘿，阿哥，阿六哥，要你喽，要。下班了。记住，记住你的，阿六爱在天上玩的。别干了路。我讲的，嗯，你几把联系你的，把你妈不？哎，太好办了，你弄嘛的也好办。都等我地包。杨志英，多准备。下吧的，下。怎么样的了？没有断奶吧啦？嘿嘿，你这卡着，你搞我的看我啊你！没看你啊，被捉了呗，进出去来着。嗯，啊，没看你吧个啦。我哩嘞，等你，那边出来断了嘞，
เมียพี่อาเป็นกระเจ้ากลิ้งมาซื้อไม่ชาแนมกวยเชื่อใจเดี๋ยวมึงก็ไม่มีเมียพี่อาเองตมิโอบาลีเราเตียนทาบีดิดาแลนเล่นเล่นไม่เป็นยาดิตมิเอซัดท่าอะไรปีโรตมิเอดูมันลุงก็ตัวเลยอันนี้พอชีมีบาลีมีเมียมิโรเบียวรันมามาเร่ไทยมิโอตมิโรอะชาวจ้าตามมาหมดอ่ะมีเมียพี่อาเอง ตมีโรบาลีโรตีนทาบีเดตั้งปีนยาดีอะเส้นมีเนี่ยเลี้ยวเวดแต่ตั้งปีนยาดีบ้าแต่มันลืมตั้งไหนมาวิ่งกูเมียพี่อาทาบีไม่ตีไหนมาวิ่งเส้นตีอาพอนาเวจิ้งจังพวามีอาทุ่งนี่ก็เมียพี่อาเนี่ยรู้ก็ตั้งนี่ดีด้าดีจำมาจาบาสิตมีโรลีเลยที่เกี่ยมาสิชุดดำมีอาดำกูนั่นล่ะว่าเมียพี่อาตมีโรรู้คู่รู้ตัวหลานนี่ละ ตอนนี้ปีกิสาเลยมันตียาดีปีดูกิสาดีอยู่เลยเขมรเราตีเช้าหน่อยนะบ่พี่อาตมีเราดูอ่ะกรงเดรีรู้ตัวหลานนี่หรอตอนนี้ตอนนี้รู้ว่ามันไม่มีไหนมาบุอันนี้เลยมันอยู่ไหนมาบุไม่มีพี่อาอีกูเอ๋ตมีตัวเลยตัวเลยอ่ะตอนนี้บุรีอาชีดันเนี่ยตัวลาบะยังมีพี่อาสิอีสันเนี่ยกูทำมีอาดีตีเช้ามันไม่พี่อาเอง เมื่อเช้าตมิโรอุเกมาเลยสิอีเช้ามาตอนนี้สันนามุบะเพียตารุกุยตารุตารุตมิโรลีตัวเลียเบียงเกมาสิกุยเบียสุนีปีบาสิเมย์ไปยังไงใครขมิ้นเราอาจจะจีมากองงมันเลยจีเมย์โซโซวาวาเตวาจุนละขมิ้นเราพอทะเลอาจจะยาลีจีดีเลยเบียมาเลยจบไม่ใช่บ้างตัว ชีวิตเนี่ยอาตมาเรื่องอะไรกูมาเว้ยเลยยี่อะไรพ่อยไม่เลยหรอกพ่อยว่าแกพ่อยยันยันเตยเหรอไม่เท่าไหร่เจ้ารู้ต้องอะไรไหมไม่ใช่บุญหรือไม่ย้อนเลยโหตลอดยี่แม่ดิย้อนอะไรเจ้ารู้ตีไหมที่จะมาการอะไรอาตมาเรื่องจำได้เลยแม่มาพ่อทำอะไรเจ้าไม่ใช่หรอกพ่อยไม่ใช่หรอกเออไม่กลัว ดูเกวพยาพยาดูเล็บไปเลยแต่เป็นสีบาร์เลยหุบไปเลยเกวดูเนี่ยเจสุฮะพารูปมาสีเด็ดเกวพารูเจสุสัจฉันเลยเกวฮะมาหูดาบ้าเย่เจสุสัจฉันเลยเบาที่ชอบมาเลยโตจังเลยอะจีดองเลยตัวบ้ามันน่าเลยจังเลยตัวก้อนสาบุระตัวจีนเลยจ้าที่ก้อนนี่ล็อกขาดมาสีบุ๋มเต็มมาหุบไปเลยเต็มหุบชาบุกเกวดูเลยได้ชีวิตยาวมาได้ มาดูบัวปลูกพืชเนี่ยดูยังบ้างมาดูสิว่าเชื่อมีหรือเปล่าโอเคป่ะอาบิ้งมีสิ่งดูบ้าอีกอย่างดูตัวเท่าไหร่โอเคจุดนี้ครับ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 จุดน
Oh,
nè tao duê yo ja mau me nè kè lu lo tan chu no yo ja yo ja yo ja bian nè go nè kè lu lo tan chu no yo yo ja bian no ta go tao tao ta tin nè ba so tao tao piao nè bong ya de ha bè ma piao bè xi ba ma le ho ni ya dong a ท้องมีรู้หมัดท่าได้อัตตะพยาเลยงาเปลี่ยนย้ายไล่เด้งาโหทุกข์ไปนี่ได้กองนี่ที่จะค่ะลาย้ํามาบ่ดอกกูกว่าติหาบ่ว่ะอ่ะโหเนี่ยอ่ะผิดๆเลยเปล่าๆซะมาอ๋อตองๆเนี่ยเปล่าแม้เปล่าแม้ถ้าเนี่ยมิงคลีอ่ะตึกจ่อดาโหกองกนาดิไส้ขันได้อ่ะดิถ้าตองมิงคลีอ่ะหญ่ารู้ที่กองนี่คุยพี่ปี้ไหนน่ะ งั้นแหละแช่เนี่ยไม่เห็นเลยฮึอารมณ์ก็ตาปอกกุ้มเลยฮอดะโลคุ้มเลยฮอดะโลฉะเลยฮอดะโลท้องเลยฮึฮึฮะตองๆแล้วจ้วนนี่เปียนมีเอ้ามานะบ่ามาอมลีหนาอีตานะบ่ามาหลุเลยฮึดีกองนี่ง่ายไอ้ชิมมามาตาปอมมาซูโลงาจิหนิล่ะตี้ยะล่ะฮึนอกตะคาดีจ้อจองนี่ลาเยล่ะจิตองๆเนี่ยช่วยซ้อมมาเฮ้ มันได้เลยฮะได้เลยฮะเฮ้ยไม่เนี่ยล่ะเบี้ยบรรณารมยาวูชวนนั่นสิมินเตียอีถ่านอยากเสร็จตะยะมั้ยจ่าละหมองมั้ยมามาเบี้ยหมองมิ้นโนอาลุงเลยตริวุริยาชื่อสวนเนี่ยตั้วจาบุจ่มมาจาหลุเด้มาละบะจนหมูเมียตริวุริยาชื่อสวนเนี่ยอุทุโพส่งมาอยู่เบี้ยไปจ่าสวนสั่นแน่นหนอมูบะเบี้ยอืมก้าวมีกวยก้าวมีบรรณารมยาว
ကြပါHey, 快点来တို့ရောင်ဒီတလောက်တောင်အတင်းရဲစော်ကားလာတာတို့ကောလီယာနေပေဦးတော့ထိပါစော်ကားနိုင်တယ်မဟုတ်လားငမြက်လိုက်မှန်လားပါထိပါစော်ကားရအကြောင်းရှိနေကြောင်းပါဖေဟာအထုတ်တုံများရဲ့တင်လျှောက်ချက်ရောသမီးတို့ရဲ့ထောက်လန်းချက်ရောဆိုရင်ဒီတို့ရောင်ဒီဟာနေရာတကာမှာလိရင်လစ်တလို့ခိုးဆိုးတိုက်ခိုက်ပြီးအရှင်းမြင့်တိုင်းသမားတွေပါတယ်လို့သိရတယ်မှန်လားကျောင်းမကျွန်တော်မျိုးကြီးကိုရွဖြစ်လို့ဒီရေတန်ယုံနေဖြည့်ရှိမရစကောင်းပါဖေဟာမှန်လားခမဲတော့ဖေဟာတမီးတော်ရှောက်တင်မရဘူးဖေဟာဘာများလဲတမီးတော်ရဲ့တင်းစီဗျာတင်းစီအရှင်းမြင့်တိုင်းသမားတွေပါဝင်နေဒီတောကြောင့်နေကိုတမီးတော်ကိုယ်တိုင်ပါဝင်တိုက်ခိုက်နေပြီညီမလေးဖေဟာဟုတ်ကွယ်ဟုတ်တာတမီးတော်ကယောက်ျားသားမှမဟုတ်ပဲဒီရေးကိစ္စမှာမပါဝင်ခြင်းမနဲ့တမီးတော်တမီးတော်ကိုစိုးရိမ်တော်မူပါနဲ့ဖေဟာတမီးတော်မှာဘာတွေတော့သင်ပေးထားတဲ့ပိုင်းပညာတွေကတတ်ထားတော့ဒီတောကြောင့်ရဲ့ပညာလောက်ကတော့ဖို့เสียလူမင်းမထင်ပါဘူးဖေဟာတမီးတော်ဒီလောက်စိတ်ပါဝင်စားနေမှာတော့ကီလာသမှာတရားကျင့်နေတဲ့ညီတော်ဒေဝကိုအကူအညီတောင်းမှထင်တယ်မလာပါခမဲတော့ဗျာသမီးတော်ကလေဒီအတိုင်းပဲတွေးထားပါလေဗျာဘာတွေတော့အကူအညီတောင်းပြီးဒီတောကြောင်တွေကိုမျိုးပြောင်းတောက်တင်ပြစ်ပါမယ်ဗျာအေးကောင်းပြီတဲ့သမီးတော်ကောင်းပြီခေလာသမှာရှိတဲ့ညီတော်ဒေဝကိုအခေါ်ရှိဖို့ငလုံးလုံးငကောက်တုံနဲ့ယနေ့ပင်ခရီးထွက်ဖို့စီစဉ်ပြီးတော့သမီးတော်မလာပါခမဲတော့ဗျာမင်းတို့ဒီမှာနေကြဘယ်တော့ပထမလေးတူးလေးသွားတာဆိုကျွန်တော်တို့တိုင်းကိုမရဘူးလားမဖြစ်ဘူးမလို့ဒါတွေတော့တစ်ခါတရံကြရင်ထောင်ရည်စင်ထားတတ်တာအဲ့တော့မမင်းတို့ဒီမှာပဲနေခဲ့ကြဟုတ်လားမလာပါပထမလေးပထမလေးမလာမယ့်ကျွန်တော်တို့ဒီကနေပဲစောင့်နေပါမယ်ကောင်း
ทำไมสุนีลาลุยาบ้างบารีโร่ไม่ทำเยอะไปสินะหรอกนี่เราบอกมึงมาหกล้านนี่นั่นล่ะบ้ากอลี่อันนี้จะไหวไหมสิมีแต่งตั้งมาเนี่ยป่าวินี่โตจังนี่ตอนนี้จะช้าตีเย่ลาลุ น้องก็มาไม่รู้เนี่ยเด็กก็อยู่ที่ตัวนี้ด้วยเรื่องมีชาบีโร่กอลี่ยาวขี้เช่นนี้แต่มีโร่ตั้งวัดติดติดไปเสียชีวิตแต่เรื่องนั้นแต่มีโร่นอกอะไรกันมาลาบ้ากอลี่ยาวเฮ้ยมีโร่ใช่เลยอ่ะยา Hey, you are here.
Parapet. Parapet. Hola. Ya. ดีวะอกุโลเฉยมียောက်ลาล่ะมีเนาะน้องๆอ้าสิบ้าเลยเว้ยซวยเนาะมะมูเว้ยน้องๆเผียอี้จ้องล่ะยีร่อมาเลยตาวหูสิบ้าเลยเผียอี้เว้ยถ้าจ้องเลยยีร่ออะขอรอลุ่ยอ่ะล่ะบ่มันมีแต่มัดตอมอกุโลอี้มายีร่อน้องๆต่ายมีซวยๆดิทางเยอะมั้ยสรอกมียีร่อแล้วกูเหมี่ยววนตาชื่อหาบ่าเลยมาล่ะล่ะเค้าเมร่อเผีย ตอจองนี่เนี่ยตุ้ยลูกตะมี้รอเนี่ยบาวี้รอลูกใส่ๆแค่อ่ะบาดีเลยเผียดีตอจองนี่ตองเนี่ยอติ่นเย้ดาวรออมิปันมันจันชินลิ้นเปียมาเว้ยน้องบ่อีกวยญีรออนี่เนี่ยกอลิยายีมากูไรปาวินพี่กูญีซองเย้ปาวินกวยอะเสร็จดีซองเย้ปาเมลูกเดชันพี่บาดะน้องบ่ก้าวมิซัวญีรอก้าวมิซัวก้าวมิซัวอะคูฉิงยาซาบีเย้แมตุยเย้ แต่ยี้ไข่ยี้ปัญญาจ้วงเจียงหนีโดกูไรสิทธิ์ตั้งอย่างซ่องเว็บไปรอญีรอยีซ่องเว็บไปรอนั่นแหละครับเฮ้ยเมนูโหไตตาพ่อวีเนี่ยเมฆเลเตี่ยวหรอครับว่าใช่ตรุ่นเนี่ยเอาใต้ปัญญากองหลุเมนูฤยเมเนอคุยพี่เว็บพี่ปี้เกยได้สู่รอง่าหน้าเรางาไม่ยุบกว่าเฮ้ยใช่ตรุ่นอุตรมาทินมาได้ไต่กว่านี่เจ้ากำนันลีดิตอว่า บีลอกชิมอมิ้นโนอ่ะบากองหมอโหลมิ้นโนก็มิ้นโนตัดไปบ่กองเด้แต่แต่เป็นแม่มาอูชิอ่ะดีกว่าทัดไปจิมาอีดีกว่าตื้อโหลสิเดนโนเนี่ยเอาโหลจ้วยตกดิสายชิมมาดาเนี่ยซ้อดาบ่ใช่เฮ้ยยันดูอะเทียนไปเด้มิ้นโนจั๊กๆตะรีทาอ่ะตัวมาโหล อารมณ์มันจะมูดอ่ะทิ้งหลอกไปเลยกูนานๆนี่นี่ไล่ไปอูดิช้ามาเลยไปเล็กๆนี่ตัดเลยเนาะบ่เนาะลูกเล่นน่ะปู่ๆมันนี่คุยอยู่เออจ้ะไอ้กูมันตาจ๋าเอ้อล่ะจี้ดอจี้ดันเอ้ลูกเลี้ยอ่ะก้าวยะตะโหลผิดไปแม้ตายินชื่อดาตรงดรอกอากูยะมาหมูกูอะคู่ตองอลุกกูอต้อโหน้าไข่เนี่ย เอาไปเหรอบารู้อะไรเนี่ยจุดเด็ดบ้ามาบ้าไม่ใช่หรอกพี่บารู้มาก็เด็กก็เลยจีบีบารู้ก็มีอย่างนั้นไม่ใช่หรอกจุดเดียวล่ะครูหลูคุณย่าว่าตาทำอะไรอ่ะเจสุดีมาเลยดูดิเอ๋ดูดิเอ๋ครูหลูกูบอกลองไปย่าบารู้ว่าเจสุเนี่ยใช่ดิดูดิเอ๋เจสุ
လူဆက်ရဆန်းတာမကြည့်တော့ဖြစ်နေတယ်ကွာဟုတ်ပါတယ်လူလေးလူလေးကိုအမေတို့အားကိုးပါတယ်ဒီငုံလဲလူလေးအင်လို့ပဲသဘောထားပါဒါလူလေးမင်းသားဘာလို့ဆန်းနေတာဒါလေးလက်ဆက်သေးနေအာမဟုတ်သေးဘူးလူလေးကအဘတို့လည်းတဝိုင်းနဲ့စားအောင်မင်းမိကခေါ်တာမင်းမိကလေလူလေးချိန်တက်တဲ့ဆက်သားချုပ်ကြီးရေမကြည့်ရဲဟင်းချုပ်လေးရေအကောင်းဆုံးပြောင်းစီမံထားတယ်ဗျာတခါတလေလူလေး၃လေးရဲ့ခီးထွက်နေမင်းမိကညှိုးပြောနေတာကွလာပါပတ်စားလိုက်ကြအောင်ကွလာလာလူလေးပတ်စားကြအောင်လားပတ်စားကြအောင်လားကျုပ်ကစားနေလားလာလာလာမနာပါတော့တော့ဗျာခန္ဓာတော်များပို့တရန်အသိဖြစ်ကြောင်းပါဗျာကောင်းပြီကွယ်ကောင်းပြီကောင်းပြီဒီတော်တို့သတိပရိယာနဲ့သွားကြဖို့ဇောင်းဖုရားမှာကြလို့တယ်မှန်လားပါဗျာအောင်မြင်ချိုးမွေပါသည်လို့ဇောင်းတော်ဖုရားဆူတုံးနေမယ်ကြားလားမှန်လားပါတော့တော့ဗျာညီတော်တိုင်းဆွမ်းပညာနဲ့ဉာဏ်သူများကိုချိန်မုံနိုင်ပါလိမ့်မယ်ဗျာကောင်းပါရှင်ကွယ်ကောင်းပါကောင်းပါသာသလူမိပါကွယ်သမတော်ကြီးရဲ့စီးစွမ်းနဲ့မပြခင်ဆရာပြောက်ပါလိမ့်မယ်ငုံလုံးလေးအမတန်စိတ်ထိခိုက်လာပါလေကွယ်စိတ်မကောင်းမဖြစ်ပါနဲ့တော့တိုင်းသမားဆိုတော့မတော်တဆခံရတတ်ပါဘူးသူနိုင်ကိုနိုင်အပြန်ကျဲတဲ့အခါမှာဖြစ်တတ်သမီးပါပဲညီတော်အမြန်ဆုံးပျောက်ကင်းပါစီကွယ်နော်သမီးတော်ကလည်းဘာရွေးတော်ကိုယူဆိုင်နော်ယူဆိုင်ပါမယ်ခင်ဗျာပါလို့အခုလိုဖြစ်ရတာသမီးတော်အင်မတန်ခံပြင်းမိပါလေခင်ဗျာမကြာတနေ့မှာဒင်းကိုကောင်းကောင်းလက်စားချင်နိုင်ပါလိမ့်မယ်ခင်ဗျတော်ခင်ဗျာအေးဟုတ်ပြီလေဒီကောင်းကြီးကတနေ့တော့ဘေးဒဏ်တည်ရမှာပေါ့အခုတည်းမြဆိုတာတမွန်တဲ့တော့ကောင်းစားတတ်တာမျိုးလေရွှေနှန်းရှင်မင်းတရားကြီးရဲ့ဘန္နာတော်တွေကိုဒီလိုသာထိပါနိုင်မယ်ဆိုရင်မဖြစ်သေးဘူးနေပြည်တော်အထောက်တော်လှုပ်အောင်မှထင်နေညီတော်ရဲ့တင်းမြတ်ကြောင်းမှန်းတော့အထောက်တော်လှုပ်မဲ့ကိစ္စနဲ့ပတ်သက်ပြီးသမီးတော်ငလုံးမကောက်တော့နဲ့သူသွားပြရစီခင်ဗျာမဖြစ်သေးဘူးထင်တယ်သမီးတော်
ดีก้อนนี้อ่ะเนี่ยไปอี้เนี่ยปัดตะถามหมดตะมี้รอสร้างสรรค์ให้ไปรอหมูอ่ะขมิ้นรอพะยาอืมตะมี้รอเดี๋ยวเสิกสรรค์น่ะเปลี่ยนไปอ่ะนี่มาတော့ตั้วหวนปิ้วมาบ่ตะมี้รอตะมี้รอกระดิ้วนี่อ่ะเนี่ยตั้วผู้ฆ่าฤทธิ์ก็กระดิ้วไปเลยป่ะนั่นล่ะพะยาตะมี้รออุทุตะดิ้วสิสรรค์เนี่ยซ้อมแยกป่ะมั้ยลูกกระดิ้วไปป่ะดิพะยา ละซ้นปะราเรมิมิโจลีโอเกกูก็บาตะไหนบาตะไหนดีเลยฮะยกตะมาตะติสิจ้วละไปละมิมิรู้แหละบรรดุตะมีแล้วโซดามันๆเปียวเนาะก้าวๆเมลุไม่ยายดูอ่ะซูๆไม่ยายเลยตะปิดละบ่เปียวยกตะมาจ้วดิเลยอ๋อลาลาจิ ลอกช้อบิลาบิสุดเลยมีเลยหลวยเลยคนเนี่ยจะปีอ่ะเฮ้ยเจ้าจ้าดิตะติไม่ใช่หรอกอะกูจะไปละเฮ้ยจ้าเลยกว่าอีลอกกองมาเนี่ยไม่คลิวข้าขอว่าข้าจะมาเส้นเลย ที่ตัวเจ้าหนุ่มสกังก็น่ารักขันไหลปีมาเมนกลีโอเก่งก้าวมาถึงเนี่ยเมนไม่รู้ตัวมีเลยอัตตาไม่เตยยิ่งโดนเมียเราพ่อมาจี Mabiyo, hola. Ima, mabiyo no le.
ดูอ่ะเดี๋ยวเอาลงมาอ๋อถ้ามาไม่มีบ่าวตีอ่ะมั้ยไม่มีบ่าวตีอ่ะมาจุ๊ดๆอะเดี๋ยวก้องๆอย่างนี้มาแม่งเลยไม่อยู่มีเลยเนี่ยไม่มีบ่าวอย่าแม่ซ่าเลยอ่ะหุบบ่าวมาเดียวไปเอาเดียวเฮ้ยอ๋อหือมาเดียวฮะ เฮ้ยเราเข้ามาได้ไม่คลี่มันแน่เพียงใจอำนาจใจเปียวยินเปียวไม่เปียวยินมาป่าปอวีมาเอ้ยงัดต้นนั่นกระดาษที่ว่าเศร้านี่เฮ้ยแล้วไม่ยอมว่าไหม那么那么里那么那么里 Thank you.
你都记不住了，你是什么鸟？好吧，没鸟好吧。哎，那现在都好呗。哦，路里路，一毛钱的来，喏。好吧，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 好
ที่ผมมาเพื่ออะไรดูเลยตอนนี้เลยเสียอะไรยังไม่เพียงไม่ยืนรู้อาจจะอะไรไม่รู้โอเคไหม ไก่เนี่ยท้าวจี้อ่ะตะมันดูไก่เนี่ยท้าไม่หมองไหนหมองนี้อ่ะบะตุงย้าบาเลยอินนี่ตูหางาเยอัตตะทะคินเจซุရှင်เมหมองนี้ตันยาเมียนๆเปี่ยวอ๋อซะอินอคอพี่ตะมันอินเนี่ยกูมาก้องเมทินนี่ มีเอ็ดเปียวนี่เลยเอ็งก้าวนะก้าวเสียเปียวตัวเลยอนาคตตาตุ้ยนี่แหละซื้อได้ผิดแท้เด้ถ้าจองเอ็ดเปียวตัวละผิดเลยนะตะมีเอาเตอะมีท่านเนี่ยมีตะมีตะคู่ละอมีก็เปียวจริงบางาเลยตะมีเนี่ยเปียวเลยดีลูกอะมีตะมีอะเปียงก็ขนาดตัวอมี มองนี่ไอ้ยาหนูล่ะอีไม่จ่ายเงินเปลี่ยนล่ะมาลูกเปลี่ยวไปบ่เนาะกูไม่เจียวเพชรตัวละผิดป่ะมะกูหม่องกูเปลี่ยวไปอมีบาแล้วขึ้นมานี่ผิดป่ะดิอมีตะมี้อ่ะไม่จ่าบ่กูพี่รอมีเนี่ยตั้วมาล่ะดีอนาคตดูซิ้งนี่ยောက်ล่ะอีมองนี่ตะมี้ไปได้บ่เอ้ยฉะใส่ฉะตะมี้ล่ะอํานาญเปลี่ยนแล้วอมีใส่กูได้ลูกบ่กูดูบาเนี่ยมีเก้กูต้อมเนาะเอ้ๆๆ มันลุ้มมันก็กอดดูโต๊ะจองนี่แหละเจ็ดนี่ซ้องๆซัวอ่ะพาขมี้โหลเส้นตะกองผิดมีเลยตะมี้โหลเนี่ยมันไม่อยากพาขมี้โหลกันจี้นี่ดูครับมันไม่อยากเนี่ยขมี้โหลนี่ถอดไปแล้วอุ๊ยก้าวนี่ล่ะอย่างดูเยอะไม่ซื้อหรอกขมี้โหลนี่เจนาต้มไปกุ้งจี้สุจ่องตะมี้โหลนี่กูหลูမျိုး ลูกกินล่ะอ่ะดูตะกองเนี่ยตุ้ยหลู่ตาบ่กวยดูตะกองเนี่ยตุ้ยหลู่ตาบ่โหอยุธยามาก่องนี่แหละสะค้านโหดตะมี้โหลนี่ตีล่ะเลยสู่တော့
ตะไคลูย่าดาบ่ทาเนี่ยตะมี้รอเยเจซุศีงาโยเบ้มาเลยมันละล่ะคะเมรอพะยาตะมี้รอเยอัตตะทิญเจซุศีงาญาณงูย่ามาจั่นแก่บาดิปี่รอปองโหเลญาติทาบาดิคะเมรอพะยาถ้าซอยินตะมี้รอลีเยเจซุศีงไซนอขอบีตะมารอยีเนี่ยเสกุเปยตีนาบ่ตะมี้รอเย มันละบ่มาเนาะเปียอะเมียรู้ขอพี่เสกุตาดีมาเปียแกตะมี้รอยอะเมียซุงน่ะขอกูปีนอกเว้ยเนาะก้าวมาบีคะเมรอเปียจีได้รู้ตะแกอากูอะเดลูลีอะคือโลเพ็ดอ่ะจุ๊กแกเนเน่มาเสิมก้องกูกว่าหอบบาเลยตองจุ๊กแลลูเวอะตั่วเมียนจ้ามาบาเด้ลูก ပါဆက်လို့မှာမရှိပါဘူးပအဝင်းကျင်ကိုခရူးစားလိုက်ပါငါများကောင်းပါပြီခင်ဗျာမှန်ပါတယ်ခင်ဗျာလေးဟုတ်လားဟုတ်ပါတယ်ဗျတမီးကကောလီရနေစားသမီးညတည်တာပါအိုးအဖားကိုမေးလို့ရလေတမီးကိုအယူသိမ်ပြကြတာနဲ့တမီးမှာမောင်ကြီးပေးတဲ့အသက်ပဲရှိတာပါမောင်ကြီးရှင်နေဖနစ်နေသေးလဲဘယ်လိုလဲအဲ့ဒါလေးပါ Hey! Hey! Hey!
มามีอกุโลตัดตาราเมียรอญาติยาตึกมาตาราไปกวยเลยมามีอกุโลพี่อ่ะล่ะมะล่ะหลูแลไปหุบบ่เลยนมัยมะตอมะเดียลงในเรตูริโหอำมันเดียไปก็ยัดติซองเนี่ยมาตองยาชอกชาของชอกชาเนี่ยตูริตาวินไปเลยนมัย ญาติยาด้วยตะสินจูบากูนี่ส่งไปเกลาญาติยาตึกเจื้อสุจินมาเลยมามีเกบานมัยนมัยเจื้อสุติดาบ่มีน้าเลยบาเลยกวยถ้าพี่มามีตายาตะตาเลยสุยมะเนี่ยไผบ่อุสิดีเป็ดมาซ้ํามีแลชอกจี้อ่ะอ๋อนี่คงไม่นมัยอ๋อนี่จูซาไปชอกจี้เฉยมาเลย ไม่เป็นไรช่วยแกย่าล่ะไม่ตื้อแกได้อยู่สิยายดีนี้น่ะตะไว้อยู่บ่าเลยတော့นั่นนี่ใต้ปัญญาตัดเดเมนกลีเนี่ยดายาย่าได้ลูกๆเปี่ยวกูมาไม่ตื้อมึงเสียยายไม่ตื้อหินเนาะตื้อหยอกชาเลยดีนูหนีชูมูไม่เป็ดไหนมาอูกว่าดีเนตะไว้มาดีนูจ้าๆไม่ป้องไหนมาอูเฮ้ตรุตื้อหินตื้อหินปัญญาดาไม่ใส่บ่อยายนี่ ตั้งแต่ดีนะกล้วยมันละบ่นี้ไงเนาะตัตตาบ่บ่ดีเปียเอ้ยก้องบีเลยมောင်นันดากล้องบีเลยก้องบีเลยมောင်นันดาเนี่ยตัตตาดาเมียรอลุนเตียวันเมวันตาผิดมีบาเลยมောင်นันดาฮะตะมี้ดอลีเนี่ยอัตตะทะคินเจซุရှင်ผิดโหลดีไซน์นออด้วยมามောင်นันดาตัตตาดุโหลดีไทไหนมาเลยก๋วยพ่อป่าเลยมังนี่ มังนี่สานาชีดิโลลุลละละนี้ไหนมาดิที่สกาจ้าอ่ะล่ะลุนเตียมาวันเนี่ยวันตาศีลบาเลยนะมายอืมมังนันดะนี้ถ่ายก้องบีสรอกจุ่นี่เนี่ยอกุญีตะคู่ต้องญินเลยไม่ศีลบาเนซาจิพะดีโลกั่วเนบี้รอโกเสตตานี่แหละอคุณบรรณารอฤดู แล้วหุละกันนี่พี่တော့จ้าပြတ်ပြီးတိုးจองတွေอ่ะလူရဲ့ခိုးဆူတိုက်ခိုက်အဲ့ဒီလိုတိုက်ခိုက်နေတဲ့တိုးจองတွေကိုမောင်နန္ဒကိုယ်တိုင်ပါဝင်ပြီးကုญကြီးတိုက်ခိုက်ပေးစီခြင်းမာလေကွယ်ဟုတ်ပါတယ်
มามีสานาชื่อเมย์ซุยญาติตาเลยอกุญญีไปบ่าลูกต้องหนีมาดิก้าวมาดิเนี่ยมาดิก้าวมาดิที่สู้มาลาเลยไม่ตาเลยอยู่เจเจที่คันๆตักแค่บ่มองนี้ตันติตันชาทาไปบ่าพี่จนเรามีอกุญญีไปหามาดูกระดิไปหาเลยเปียจิตุติเนี่ยกูเลยมองน่ะตะเจตุติมา ตะเมียวตะเลตะเมียวเนตู้ตู้พี่ช่องมาชีอะเทเจนสกาเปียวลาพี่ติติลีอะยิ่งยาวจะลูตูมะติลีมะลาสู้ทึ่งๆมีปูยะบาพี่ตะเจ้ามาเลยบะติตู้เจนดาตู้หมู่ดอชิมะชิเลบีลา ไว้ไว้ไม่อยากได้บาบีเมฆาใจตีกะละมันไม่ติดนายแต่โยนิจูราอะนี่ตะเมียวตะเมียวเนี่ยโตโตพี่ช่องมาชีอะเทเจนสกาเปียวลาพี่ติติลีเน ยิ้มมองมองอยากมาตื่นแล้วเลยตูมยาชื่อมะลาดียาได้แม้มันยอมพี่ตูล้วยย่อยยาเส้นแม้มาอลูลูเจ้ากวยลูตั้วยาบาดีสิเวลาดีลิสิลิมยาเยจะใต้ ¡Suscríbete al canal!
ไม่ใช่ว่าทำไมมองยิ่งจะบอกโซโซว่าน้ำมันอุ่มจุยอย่างนี้มึงจะเอาเนี่ยมีอยู่สิทุ่นอะไรหรือเปล่าน้ำมีเดียวใช่ไหมเดียวใช่ไหมใช่ป่ะโซโซว่าน้ำมันอุ่มจุยอย่างนี้มึงจะเอาเนี่ยมีอยู่สิทุ่นอะไรหรือเปล่าน้ำมีเดียวใช่ไหมเดียวใช่ไหมใช่ป่ะโซโซว่าน้ำมันอุ่มจุยอย่างนี้มึงจะเอาเนี่ยมีอยู่สิทุ่นอะไรหรือเปล่าน้ำมีเดียวใช่ไหมเดียวใช่ไหมใช่ป่ะโซโซว่าน้ำมันอุ่มจุยอย่างนี้มึงจะเอาเนี่
Nanda. Ba, Goliya dhaadake. Nanda, hola.
后边的小月。班长，你爹那嘛老奶奶，俺这辈子对着喽，没我俺对着你嘛，弄弄身边没个。嘿，都别多了，别别给我多了。我ชั้นน่ะไปแล้วเจ้ามาเลยจ้ะชาชีไล่ตาละไปเลยเจ้ามาเลยจ้ะชาชีไล่ตาละไปเลยเจ้ามาเลยเจ้ามาเลยเจ้ามามาเลยมองนี่เองที่พักที่มุ่งเจ้ามามาเลยที่มารู้ว่าดีอีเจ้าจะทำจ่าดีหรอมีรู้ผีรู้ว่านี่รู้จะเต้ยหรอวิจารณ์จ่าหรอรู้สูบีมิงลาส่งนู้นอ่ะเล็บไฟทาร้าจ่อจ่อจ่อนี่เอาไม่ต้องมีเล็บใครนำมาหุบชั่วส่วนเมียชั่วส่วน ที่เดียวเท่าที่มีเงินเลี้ยงสวยกว่าแม่ตอนนี้เว้ยจู่ๆนี่เราบาลูจะมาเลี้ยงพ่อมาจะมาเนี่ยต้องมาเลยเชื่อพ่อไว้เปล่าอ๋อที่ก่อนที่เชื่อเนี่ยอย่าเรื่องว่าสักพักเราบาลูจะมาเลี้ยงสู้คอยจะกูเลี้ยงพ่อมาจะมาเลี้ยงเอ้าเอ้าเอ้าเดี๋ยวจู่ๆเนี่ยอย่าเศร้าอยู่ดีนี่เว้ยมีที่เชื่อเราได้แก่ได้ไหมเนาะว่าไหม ที่นี่จ้ะน้องยี่เลยชุดเด็กกูโตตุ่มดีเดียวแต่งดีจู่ๆนี่กูขอมาเลยเขาบ้านน้องยี่เลยเขากูเลยยังตัวเลยจ้ะโตจ้ะเขาล่ะเขาบ้านน้องยี่เลยตั้งแต่เขาดูเป็นเด็กชุดตาผมไปกับชูเรือวันนี้นี่มือมีมือเดียวกันที่เท่านี้ดูยังไม่รู้เรื่องเลยแกนายแกบ้านน้องยี่เลยตั้งแต่ดูเป็นเด็กชิจันเลยเนี่ยนี่เอามาเป็นยังไง
เดี๋ยวจะมานอนนี่ดูสิแล้ววันนี้สาเรสิจิเลยบ่ครูเอาหนองนี่อ่ะชูชินนี่บ่ผิดหรอกเว้ยเจตุติน่ะบ่พี่ไปหนองนี่เอ๊ะทำไมเรียกเลยทุกข์ยอกไปโลทีนี่อ่ะหมองนี่เกยไปโลดาบ่ครูว่าตะเยเสร็จจ๋าหมองนี่เอ๊ะน้ำหมดเลยทำไมเรียกเจตุติหมองนี่ทำไมเรียกไข่ไปหมองนี่เอ๊ะชูเลยกระทบอย่างนี้หนองนี่เอ๊ะโอ้โหโหดาเลยจ้ะนี่ก็จะเจ้าอ่ะหนองนี่หนองนี่เกยตัวตัวจะได้สิตัวต้อนได้อย่างเดียวอ๋อหมองนี่
Thank you.
มีรถดีวะอาชีพนี้เป็นลุงยาชีตะเลยกวยมาแล้วครับเนี่ยเราดีต้อซะอย่างมาต้อจองนี่แหละซะตินไต่ไข่ครับต้อจองนี่อารมณ์จะสูงนี่รู้ก็จะเย็บแม่ดีเนาะอเนจีจะสูงครับพี่อะไรกวยตู้เย็บแม่ดีด้วยสิไม่ค้องเสียเลยดีตะคามาတော့ต้อจองนี่ตะมี้รอรู้อมิเพชเชมงค์ไหนมาพี่อ่ะไอ้ห่ากะเลยบารีรอเนี่ย มองนี่นานๆด้วยซ้อนส่องแจ้ได้จ้ะผิดไปเค้าไม่รอพี่มันรอเนี่ยตีตาเยดูไม่ตรงซ้อนส่องตัดแค่นี่ล่ะเลยป้าบาเลยพี่เอ้ยก้องมีเลยกวยก้องมีอะกูหลูอาลงสุบ้องกากูนี่นะก้อนนี่อ่ะดีเนี่ยตะกูโลอี้จ้างตายาล่ะมันเป็นอืมอะกูหลูกูนี่ไว้วนเนี่ยมีโลเทวะเนี่ยมองนันดา ชีวิตติโลไม่ท้องมาหมดเลยฉันเอาမျိုးတို့ကိုကျေးဇူးတင်အောင်လို့အပ်ပါဗျာမကောင်းသူကဲကောင်းသူကဲအားမှာဖြစ်လို့ကျွန်တော်မျိုးတို့ဆောင်ရွက်ရခြင်းဖြစ်ပါတယ်ဗျာအခုမင်းတရားကြီးထံပို့ဆောင်ရမယ်ဘာနာတော်များကိုကျွန်တော်မျိုးကိုယ်တိုင်နေပြီးတော့ဆောင်ခြင်းသွားပါမယ်နေသားကြီးရောဘာတွေတော်ရောနှမတော်ပါဟောဒီကောလီယာမှာပဲအေးဆေးစွာဆိုင်ခဲ့ပါတော့ นี่ดีโอญาติดาได้ไล่แค่ไปได้มั้งดีเกษตรมาตําหนอแล้วเป็นมั้นน้อนนี่ล่ะหมดโลกอลิยามาเว้ยเอซิสว่าซ้ายแค่ไปแล้วมั้งอ๋อจนเราမျိုးชอบดิไปป่ะเปียบาเมียเลยมองนั่นได้ชอบดิไปมาดิมันน่ะล่ะจนเราမျိုးหาดีเนเป็ดต้วนตองยันไต่ไข่เนาะตะโกตะเนี่ยต้อจองยาโหนี่เมียนด้วย นี่พี่โรมาเสร็จลุไล่ตอตําหมูนี้เมียยันในตับพ่นมาตําหมูนี้นันดาจอบออกขึ้นไปเลยจ้ะตําหมูนี้นันดาจอบออกอืมถ้าจองเนี่ยตําหมูนี้นันดาจอบออกอ่ะใต้ยี้ไข่จ้วงจินน่ะโหโหนี่พี่โรมาชื่อเนี่ยตําหมูนี้เมียยันเนี่ย ကျုပ်ရဲ့မိတ်ဆွေရောင်းရင်းကြီးပဲကောင်းပြီဆိုပါကွယ်ကောင်းပြီဆိုပါကောင်းပြီဆိုပါဒီပြီတော်ကိုပို့ဆောင်မယ်အခွန်ဘာနာတော်များကိုတက်မှုလေးနန္ဒကျော်ဟောင်းကိုယ်တိုင်ဆောင်ခြင်းမှုကျုပ်ခွင့်ပြုပါတယ်ကွယ်ခွင့်ပြုပါတယ်မှန်လားပါကျွန်တော်တို့ခွင့်ပြုပါဒီကောင်းပါ ရှိမှာတော့ခွင့်ပြုပါလေကွယ်ခွင့်ပြုပါလေမှန်ပါ
ไม่ได้ครับเนี่ยโอเคพี่รอดูแลกอลี่อย่างเตียนญาติสูงนั่นล่ะนั่นน่ะท่านน่ะได้มา ที่ได้ไม่มีอะไรเพราะเดี๋ยวถ้าเดี๋ยวเห็นหน้าที่ได้มองยิ่งเห็นมาที่ที่คุ้นชินมือยาเลยพอเดี๋ยวถ้าเดี๋ยวเห็นหน้าที่ได้มองยิ่งเห็นคือป่าลายสุดหรอมองติดต่อเราเคยติดต่อฮึมติดต่อ I'm
มันเดียวให้ดูยิ่งมาจงยันดาดาให้ยันดูสุดเสียใจมันเดียวให้ดูยิ่งมาจงยันโจทย์เราจะลงหลังแต่กูสู้มีมุมยาโดดเด่นเลยมุมยาโดดเด่นเลยได้ยุ่งยากมาแต่ลงยิ่งต้องยิ่งดันกูตาเวนตัวเราจะยาวจ้าดันนี้